కూరగాయలు తీసుకొని ఇంటికి వచ్చాము. కూరగాయలు తీసుకొని రావడం ఒక ఎత్తు మార్కెట్ నుంచి, కానీ ఇవన్నీ ఫ్రిడ్జ్లో అరేంజ్ చేయడం ఇంకొక ఎత్తు. ఇదొక పెద్ద టాస్క్ లాంటిది నాకు. అందుకే నాని హెల్ప్ ఖచ్చితంగా తీసుకుంటాను. ఇద్దరం చదువుతాము ఎప్పుడు. ఇక్కడ మా ఇద్దరి మధ్య ఖచ్చితంగా గొడవ ఒక్కటైనా అవుతుంది. నాని నన్ను ఇరిటేట్ చేస్తాడు, నేనేమో ఫ్రిడ్జ్ పార్ట్స్ అన్ని ఊడబీక్తుంటాను. ఫైనల్లీ చదివేశాము. నానికి పాప్కార్న్ కావాలంట, లంచం అడిగాడు. పని చేసి పెట్టాక చేసి పెట్టు అని అన్నాడు. అందుకే పాప్కార్న్ చేసి పెట్టాను. కమిషన్స్ లేకుండా పనులు ఎక్కడైతే లేండి. పాప్కార్న్ తీసుకొని మూవీ పెట్టుకొని ఇద్దరం మూవీ చూసాము. ఇంకా